హాయ్ ఫ్రెండ్స్, నేను మీ క్రియేటివ్ జిలాని. ఈ వీడియో వచ్చి వెస్టర్న్ టాయిలెట్ గురించి అండి. ఫుల్ వెస్టర్న్ టాయిలెట్ రిపేర్ వీడియో చూడండి. ఇది బిఫోర్ వీడియో. ఫస్ట్ చూడండి, మన వాటర్ బాక్స్ ఉంది కదా, వాటర్ బాక్స్ కూడా మనకు ప్రాబ్లం వస్తే, లేదంటే మనకు వెస్టర్న్ టాయిలెట్ ఉంది కదా, దీంట్లో వాటర్ సరిగ్గా రాకపోతే రెండు ప్రాబ్లమ్స్ ఈ వీడియో సొల్యూషన్ చూపిస్తానండి. చూడండి, మనకు వాటర్ పనిచేయడం లేదు, బటన్ కూడా సరిగ్గా పనిచేయడం లేదు, వాటర్ కూడా మనకు రావడం లేదు. ఆ విధంగా మనకు వాటర్ స్లోగా వస్తుంది. ఈ రెండు ప్రాబ్లమ్స్ని ఒకేసారి రిపేర్ చేసి చూపిస్తాను మీకు ఈ ప్రాబ్లం ఉంటే కానీ. ఇది ఆఫ్టర్ వీడియో అండి. చూడండి, ఆఫ్టర్ వీడియోలో చూడండి, మనకు ప్రెస్ చేసిన వెంటనే మనకు ఎంత ఫాస్ట్గా వాటర్ వస్తుందో. ఈ విధంగా మీరు చాలా ఈజీగా రిపేర్ చేసుకోవచ్చు. మీరు ఎక్కువ ఖర్చు కూడా లేదండి. మీకు జస్ట్ ఒక 50 రూపాయల యాసిడ్ బాటిల్ కావాలా. నేను చెప్పిన విధంగా మీరు రిపేర్ చేసుకోవాలా. ఓకే ఫ్రెండ్స్, చూడండి ఏ విధంగా రిపేర్ చేసాను, చాలా ఈజీగా చూపిస్తాను. నేను చూస్తూ ఉండండి ఫ్రెండ్స్. బేసిక్గా మనకు వెస్టర్న్ టాయిలెట్లో ప్రాబ్లం వచ్చి చూడండి, ఒకటి వాటర్ బాక్స్, రెండు మనకు వెస్టర్న్ టాయిలెట్. ఇక్కడ మనకు రెండు ప్రాబ్లం వచ్చాయండి. ఇది ఇక్కడ వాటర్ సరిగ్గా రావడం లేదు, మళ్ళీ బాక్స్లో కూడా మనకు శుద్ధ పేరకపోయింది. వాటిని మనం క్లీన్ చేయాలి. క్లీన్ చేసానికి చూడండి, ఫస్ట్ మీరు ఏం చేస్తారంటే వాటర్ ఆఫ్ చేసి, మీరు మనకు పైప్లోంచి వాటర్ పడతాయి కదా, ఆఫ్ చేసిన తర్వాత పైప్ తీసేయండి కనెక్షన్. ఆ తర్వాత మనం బాక్స్ని బయటికి తీయాలా. బాక్స్ని బయటికి తీసిన తర్వాత ఎలా రిపేర్ చేయాలి, ఎలా క్లీన్ చేయాలి మొత్తం డీటెయిల్గా చూపిస్తాను. ఈ విధంగా ఓపెన్ చేసుకోండి. ఒక్కొక్కసారి మనకి కింద పైప్ వస్తుంది, ఒకసారి రాకపోతే మనం ఈ విధంగా పైకి ఎత్తితే ఈజీగా వచ్చేస్తుంది. పైప్ సెటప్ కూడా మళ్ళీ సెట్ చేసుకోవచ్చు. మళ్ళీ పెట్టేయండి ఈ విధంగా పైప్ కావాలన్నా కూడా మీరు. ఆ తర్వాత ఓపెన్ చేసిన తర్వాత చూడండి, ఇక్కడ లోపల మన డస్ట్ చూడండి ఏ విధంగా ఉందో. ఈ హోల్స్ అన్ని బ్లాక్ అయిపోయినాయి, మనకు శుద్ధంతా పేరకపోయింది. ఈ విధంగా మనకు గార కట్టేస్తుంటుంది. వాటర్ కూడా మనకు టాయిలెట్లో సరిగా రాదు. ఇదే మెయిన్ ప్రాబ్లం. దీన్ని ఎలా క్లీన్ చేయాలో చూపిస్తాను. నార్మల్గా మీరు పైప్ పెట్టేయండి ఏ విధంగా ఉందో ఆ విధంగా. ఇప్పుడు మనం బాక్స్ని క్లీన్ చేద్దాం. మెయిన్ ప్రాబ్లం బాక్స్లో మనకు శుద్ధ అండి. చూడండి లోపల శుద్ధ చూడండి ఎంత ఉందో. ఈ విధంగా మనకు గార కట్టేస్తూ ఉంటుంది. దీనివల్లే మనకు వాటర్ కారిపోవడం, లేదంటే వాటర్ సరిగా రాకపోవడం, లేదంటే ఇతర ప్రాబ్లమ్స్ అన్నీ దీనివల్లే వస్తుంది. మనకు ఏదైనా డస్ట్ ఉంటే అలా ఉంటే మనకు ప్రాబ్లం. అందువల్ల మనం అన్నీ ఇప్పి మొత్తం క్లీన్ చేయాలి. అప్పుడప్పుడు యాసిడ్ వేసి మీరు క్లీన్. ఆ తర్వాత మొత్తం సామాన్లు ఈజీగా మనం ఓపెన్ చేసుకోవద్దు, చేతులతోనే తీయచ్చు. లేదంటే మీరు కటింగ్ బ్లేడ్, స్పాండర్ ఏదైనా ఉపయోగించి తీసేయండి. ఎలా తీస్తారో మీరు యాసిడ్గా మళ్ళీ అలాగనే ఫిట్ చేసుకోవాలా. ఇది చాలా ఈజీగా వచ్చేస్తుంది. నట్టు ఉంటుంది, లేదంటే మనకు ప్రెస్సింగ్, ఇది ప్రెస్సింగ్ టైప్ ఈజీగా వచ్చేస్తుంది లాగితే. ఆ తర్వాత మనం లోపల ఉండే సెటప్ని తీయాలా. దాంట్లోనే మనకు మెయిన్ ప్రాబ్లము. ఇప్పేదానికి మనం రించి యూజ్ చేయొచ్చు, మీరు స్పాండర్ అయినా సరే. ఈ విధంగా తిప్పండి, ఈజీగా వచ్చేస్తుంది పెద్ద నట్టు. ఆ తర్వాత లోపల మన డస్ట్ ఉంటుంది చూపిస్తాను. మనకు శుద్ధ పేరకపోవడం ఇక్కడే ప్రాబ్లం, మెయిన్ ప్రాబ్లం ఇదే మనకు. చూడండి, ఇక్కడ వాషర్ ఉంటుంది మనకు. ఈ వాషర్ ఎప్పుడైనా మనకు షార్ట్ కట్ ద్వారా రిపేర్ చేసుకోవచ్చు. ఇప్పుడు మనం బాక్స్ మొత్తం క్లీన్ చేసుకోవాలి. చూడండి శుద్ధ చూడండి ఎంత ఉందో, లోపల గార కట్టేసింది ఈ విధంగా. దీనివల్ల మనకు వాటర్ లీకేజ్ రావడం, లేదంటే వాటర్ సరిగ్గా రాకపోవడం, కారడం, ఈ విధంగా అన్ని ప్రాబ్లమ్స్. స్క్రూ డ్రైవర్తో ఈ విధంగా మీరు కొద్దిగా కొడితే ఈజీగా వచ్చేస్తుంది. ఇలా తట్టండి, ఎక్కువ తట్టవేయకండి, చిన్నగా నార్మల్గా ఈ విధంగా కొట్టి తీసేయచ్చు ఈజీగా. ఆ తర్వాత చూడండి పైన కూడా ఈ విధంగా చిన్నగా అంటే వచ్చేస్తుంది. కొద్దిగా యాసిడ్ అయినా పోసి మీరు ఈజీగా మీరు కొట్టకుండా ఈజీగా తీయచ్చు, మీ ఇష్టం ఎలాగైనా తీయండి. ఆ తర్వాత వాషర్ ఉన్నది కదా, వాషర్ని కూడా మీరు వాటర్తో వాష్ చేసుకోండి. ఈ విధంగా ఈజీగా వచ్చేస్తుంది. ఇప్పుడు మనం బాక్స్ మొత్తం శుద్ధంతా క్లీన్ చేసుకొని యాసిడ్గా మనం ఎలా తీసాం సామాన్లన్నీ రీఫిటింగ్ ఆ విధంగానే చేసుకుందాం. ఈ విధంగా మొత్తం క్లీన్ చేసుకోండి శుద్ధంతా. ఈ విధంగా క్లీన్ చేస్తే ఈజీగా క్లీన్ అవుతుంది. ఒక్కొక్కసారి మీకు క్లీన్ చేయడం కష్టంగా ఉంటే మీరు ఏం చేస్తారంటే ఈ సామాన్లన్నీ ఇలా తీసేసిన తర్వాత బకెట్లో పెట్టి మీరు కొద్దిగా స్మోక్లెస్ యాసిడ్ ఏదైనా యాసిడ్ పోసి కొంచెంసేపు నానబెడితే ఈజీగా డస్ట్ అంతా మనకు శుద్ధంతా కరిగిపోతుంది. ఆ విధంగా క్లీన్ చేయొచ్చు. చూడండి, ఇక్కడ మనకు వాషర్ ఉంది కదా, ఈ వాషర్లో మనకు మెయిన్ ప్రాబ్లం. ఒక్కొక్కసారి మనకు వాషరు మనకు మెత్తబడిపోయి పనికిరాదు. ఈ వాషర్ అయితే బాగుంది, చెక్ చేసుకోండి. వాషర్ బాగుంటే ఓకే, ఇదైతే బాగుంది. ఈ విధంగా సెట్ చేసేయండి లాగి, అంతే ఓకేనా. వాషర్ కూడా మనం షార్ట్ కట్ ద్వారా రిపేర్ చేసుకోవచ్చు. ఆ తర్వాత మనం ఇక్కడ గాడి ఉంటుందండి, గాడిలో ఈ విధంగా సెట్ చేసుకోవచ్చు. ఇది లింక్ టైప్ సెట్ చేసుకోవచ్చు ఈ విధంగా. ఇప్పుడు మనం యాజిటీస్గా ఎలా తీసామో సామాన్లని యాజిటీస్గా ఫిటప్ చేసేద్దాం. ఫస్ట్ మీరు నట్టుని ఈ విధంగా వాషర్ వేసిన తర్వాత వాటర్ కారకుండా ఈ విధంగా బిగించుకోండి రించుతో. ఓకే, టైట్ ఫిట్టింగ్ అయిపోయిన తర్వాత మనం ప్రెస్సింగ్ చేస్తాం కదా, దానికి మన లోపల సెటప్ ఉంది కదా, ఆ విధంగా మనకు సైడ్ ఇది ఈ విధంగా ప్రెస్ చేసేయండి, ఈజీగా సెట్ అవుతుంది. దాని తర్వాత మనం ఫుట్బాల్ ఉంటుంది కదా, వాటర్ వచ్చేది మనకు సెటప్. ఇక్కడ మనం ఈ విధంగా పెట్టేసి వాషర్ వేసేసి టైట్ చేసేయాలా. చేతులతోనే టైట్ చేస్తున్నాను, మీరు కావాలంటే స్పాండర్ కూడా వాడుకోవచ్చు టైట్గా ఉంటే. ఓకే, ఈ విధంగా సెట్ చేసేయండి టైట్గా, వాటర్ కారకుండా. రెడీ అయిపోయింది. పైన మనం క్లాంప్ సెట్ చేద్దాం. ఈ విధంగా మీరు ఈజీగా రిపేర్ చేసుకోవచ్చు. రిపేర్ అయిపోయింది.
ఇప్పుడు మనం వెస్టర్న్ టాయిలెట్ కాడ పోదాం, రిపేర్ అక్కడ చూద్దాం. ఇప్పుడు మీరు ఏం చేస్తారంటే యాసిడ్ తీసుకోండి, ఇది ఘాట్ యాసిడ్ ఇది, ఓకేనా. పొగ వస్తుంది, దీనివల్ల మనకు స్మెల్ మనకు కొన్నిసార్లు పట్టదు. జాగ్రత్తగా మీరు ఈ విధంగా మీరు మన పైప్ ఉంటుంది కదా, ఈ పైప్కి లోపల పోయాలా. ఇలా పోస్తే ఏమవుతుందంటే లోపల చూపించాం కదా ఫస్ట్ డస్ట్ ఉంటుంది కదా, ఆ డస్ట్ అంతా కరిగిపోయి మనకు వాటర్లో వచ్చేస్తుంది. ఈ విధంగా కొద్దిగా మనం ఒక 15 నిమిషాలు, ఒక 10 నిమిషాలు అట్లా గ్యాప్ ఇచ్చి పోస్తూ ఉండాలా. ఈ విధంగా మనం కరెక్ట్గా 4-5 సార్లు మనం యాసిడ్ పోస్తూ ఉంటే ఈ తెల్లగా మొత్తం కరిగిపోయి మనకు హోల్స్ అన్ని బ్లాక్ అయిపోయింటాయి కదా, అవన్నీ క్లీన్ అయిపోతాయి. ఈ విధంగా మనకు శుద్ధ ఎటువంటి మట్టి డస్ట్ అయినా సరే ఈజీ క్లీన్ అయిపోతుంది. ఆ తర్వాత మనకు నార్మల్గా ఫస్ట్ మనకు టాయిలెట్ ఉంది కదా, వాటర్ వస్తుంది కదా, ఆ విధంగా మనకు వాటర్ వచ్చేస్తుంది. చూపిస్తాను. ఈ విధంగా నేను 5 సార్లు పోసాను. ఇప్పుడు మనం యాసిడ్ బాటిల్ అయిపోయింది, ఓకేనా. ఫుల్ బాటిల్ పోసేసాను. ఇప్పుడు చూడండి, చూపిస్తాను ఎలా పోయిందో. కరిగిపోయింది చూడండి, ఇక్కడ మనకు మొత్తం కరిగిపోయి మనకు మొత్తం క్లీన్ అయిపోయింది. ఈ విధంగా మీరు హోల్స్ అన్నీ బాగా క్లీన్ అయిపోతాయి. మీరు చెక్ చేసుకోవాలంటే ఈ విధంగా వాటర్ పోసి కూడా చెక్ చేసుకోవచ్చు. ఈ విధంగా మీరు జగ్గుతో అయినా పోయండి, లేదంటే పైప్తో ఈ విధంగా సెట్ చేసి వదిలి చూడండి, వాటర్ స్పీడ్గా వస్తూ ఉంటాయి. ఓకే, క్లీన్ అయిపోయింది. ఇప్పుడు మనం క్లీన్ చేసిన బాక్స్ ఉంది కదా, ఆ బాక్స్ని మనం యాజిటీస్గా ఎలా తీసామో అలా సెట్ చేసేయాలా, ఓకేనా. టైట్ ఫిట్టింగ్ చేసేయండి. గోడ సైడ్ 2 క్లాంప్స్ ఉంటాయి, ఆ 2 క్లాంప్స్కి మనం ఈ పైప్ని ఈ విధంగా సెట్ చేసి ఆ క్లాంప్స్ తగిలించేయాలి బాక్స్ని. ఆ విధంగా గోడ సైడ్ తగిలించిన తర్వాత పైప్ సెట్ చేసేయండి లోపల టాయిలెట్కి. ఆ తర్వాత కింద నట్టు బిగించేయండి పెద్దది, అలా టైట్ చేసి ఫిటప్ అయిపోతుంది. ఆ తర్వాత వాటర్ కనెక్షన్ ఇచ్చేసేయండి పైప్ది. ఈ విధంగా లీకేజ్ లేకుండా ఇచ్చేసి ఆన్ చేసేద్దాం. ఇప్పుడు మీకు చెక్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఇప్పుడు బాక్స్లో వాటర్ పడుతున్నాయి చూడండి. ఫస్ట్లో మనకు ప్రాబ్లం ఏంటంటే మనకు బాక్స్ మనకు సరిగా బటన్ ప్రెస్ చేసిన వెంటనే మనకు వాటర్ సరిగా రాలేదు, బటన్ కూడా మనకు స్టక్ అవుతూ ఉన్నింది, సరిగా వెనక్కి రావడం లేదు. అటువంటి ప్రాబ్లం ఇప్పుడు ఉండదు. ఇప్పుడు వెంటనే ఒత్తిన వెంటనే మనకు వాటర్ ఫ్రీగా వస్తాయి. ఇక్కడ మనకు హోల్స్ కూడా బ్లాక్ అయి ఉన్నాయి మనకు చుట్టూరా, మనకు అవన్నీ మనకు క్లియర్ అయిపోయినాయి. వాటర్ కూడా స్పీడ్గా వస్తాయి చూడండి. ప్రెస్ చేశాను, ఎంత స్పీడ్గా వస్తున్నాయో. ఎంత గలీజ్ అయినా సరే ఈజీ కొట్టుకుని పోతుంది. ఈ విధంగా మీరు చాలా ఈజీగా మీరు రిపేర్ చేసుకోవచ్చు. మీ టాయిలెట్ అయినా సరే, మీ బ్యాక్ సైడ్ ఉన్న మనకు వాటర్ బాక్స్ అయినా సరే ఈ విధంగా రిపేర్ చేసుకోండి ఫ్రెండ్స్. కొంతమందికి ఇటువంటి ప్రాబ్లం కూడా వస్తుందండి. అదేం ప్రాబ్లం అంటే చూడండి, మనకు వెస్టర్న్ టాయిలెట్ వాటర్ బాక్స్ ఉంది కదా, అది సరిగ్గా క్లీన్ చేయలేదనుకోండి, శుద్ధ పేరకపోతే ఏమవుతుందంటే ఇక్కడ మనం చూడండి టాయిలెట్ ఉంది కదా, ఈ వాటర్ బాక్స్ ఉంది కదా, ఇక్కడ నుంచి మనకు వాటర్ కంటిన్యూగా మనకు పోతూ ఉంటాయి. అంటే మనకు టాయిలెట్లో మనకు బటన్ ప్రెస్ చేయకముందే మనకు కంటిన్యూగా ఇక్కడ వాటర్ పోయి మనకు ట్యాంక్ మొత్తం ఖాళీ అయిపోతూ ఉంటుంది, ఇది వాటర్ ట్యాంక్ పైన ఉండేది. ఓకే, అటువంటి ప్రాబ్లం ఉంటే చెక్ చేసుకోండి. అటువంటి ప్రాబ్లం ఉంటే ఈ విధంగా క్లీన్ చేసుకోండి. చూడండి, ఇక్కడ ఏంటంటే వాటర్ మన లీకేజ్ లేదు, ఓకేనా. చూసారా, ఇక్కడ మనం ఇంకోసారి ప్రెస్ చేస్తాం చూడండి ఎంత స్పీడ్గా వాటర్ వస్తున్నాయో. ఈ విధంగా రిపేర్ చేసుకోండి. ఓకే ఫ్రెండ్స్, నా వీడియో కానీ మీకు నచ్చట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. చూస్తున్నానండి ఇలాంటి క్రియేటివ్ ఇంకోసారి కలుసుకుందాం. అంతవరకు మీ క్రియేటివ్ జిలాని. బాయ్ ఫ్రెండ్స్, చూస్తున్నాండి.